హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం వెళ్ళబోయే ప్లేస్ ఎక్కడంటే ఇది ఒక టెంపుల్, భువనేశ్వర్ మహాదేవ్ టెంపుల్. ఇది మనకి డెహ్రాడూన్ నుంచి షిమ్లాకి వెళ్ళే దారిలో అయితే వస్తుంది. నాకు కూడా ఈ ప్లేస్ అయితే తెలియదు. నేను ఇక్కడ వెళ్ళే చోట లోకల్ వాళ్ళు అయితే చెప్పారు ఆ టెంపుల్ అయితే చాలా బాగుంటుంది, అక్కడ నుంచి వ్యూ అయితే చాలా బాగుంటుంది అన్నారు. సరే వెళ్ళే దారిలోనే కదా అని నేనైతే వచ్చాను. మీకు ఈ లొకేషన్ గూగుల్ మ్యాప్లో అయితే చూపిస్తాను. ఒకవేళ ఎవరైనా షిమ్లాకి వెళ్ళే వాళ్ళు ఎవరైనా ఉంటే ఈ ప్లేస్కి అయితే ఖచ్చితంగా అయితే రండి. అసలు ఇక్కడ నుంచి వ్యూ అయితే ఆసమ్ ఉంది. అసలు మనం షిమ్లాకి వెళ్ళే ముందు ఒక 2 hours ముందు అయితే ఒక రోడ్ అయితే వస్తుంది రైట్ సైడ్కి. అక్కడ నుంచి పైకి అయితే రావాలి. ఒక 3 kilometers అయితే ఉంటుంది. తొందరగా అయితే రావచ్చు, ఇబ్బంది ఏం లేదు, రోడ్డు బాగుంది. ఈ టెంపుల్ని ఫారెస్ట్లో అయితే కట్టారు. ఫారెస్ట్లో ఒక మౌంటైన్ ఉంటుంది, ఆ మౌంటైన్ ఎడ్జ్లో అయితే కట్టారు. మన వెహికల్ అయితే ఇక్కడ ప్యాక్ చేసేసి ఇక్కడ నుంచి స్టెప్స్ అయితే ఉంటాయి, తక్కువే ఉంటాయి, ఒక 3 minutes అయితే వెళ్ళిపోవచ్చు పైకి. ఇక్కడ నుంచి స్టెప్స్ అయితే పైకి రావాలి. వచ్చాక మనం డైరెక్ట్ గుడి దగ్గరికి అయితే వెళ్ళిపోతాం. మనకి ఇక్కడ దేవుడు శివలింగ రూపంలో అయితే ఉంటారు. పేరు వచ్చి భువనేశ్వర్ మహాదేవు. అసలు చాలా అయితే బాగున్నారు. ఈ టెంపుల్ యొక్క స్పెషాలిటీ ఏంటంటే ఈ టెంపుల్ ఒక మౌంటైన్ రిడ్జ్లో అయితే ఉంటుంది. మనం మౌంటైన్ పైన అయితే ఉంటాం, మన కింద కొండలు అయితే ఉంటాయి. ఇక్కడ నుంచి వ్యూ అయితే అదిరిపోతుంది. మీకైతే చూపిస్తాను మొత్తం వ్యూ చూడండి. పైన మనం చూసేసిన తర్వాత కిందకైతే వస్తే ఇక్కడ నంది అయితే ఉంటారు. నందిని చూసుకొని పక్కన ఒక వ్యూ పాయింట్ అయితే ఉంది, అక్కడికైతే వెళ్దాం. ఎలా ఉంది గైస్ ప్లేసు? బాగుందా? అసలు నాకైతే చాలా బాగా నచ్చింది, ఎక్సలెంట్గా అయితే ఉంది ఇక్కడ నుంచి వ్యూ అయితే. ఓకే ఫ్రెండ్స్, ఇంకైతే మన షిమ్లాకి అయితే స్టార్ట్ అవుదాం. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. థ్యాంక్ యూ ఫ్రెండ్స్. మన ఛానల్లో ఇంటర్ క్యాంపింగ్ వీడియోస్ వస్తున్నాయి, చూడండి. బాయ్.